హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఓకే, ఈరోజు వీడియో వచ్చేసి చికెన్ పకోడీ ఎలా చేద్దామో చూద్దాం. ముందుగా చికెన్ ఫ్రెష్గా కడుక్కొని అల్లం, పసుపు, కారం, సాల్ట్, ఉప్పు వేసి వేయాలి. అలాగే ఇంట్లో చేసిన గరం మసాలా కలిపాక ధనియా పౌడర్, ఆయిల్, ఇంకా హాఫ్ అన్ అవర్ రెస్ట్ ఇచ్చి తర్వాత ఒక ప్యాన్ తీసుకొని అందులో డీప్ ఫ్రైకి సరిపడా నూనె వేసి మనం మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ ముక్కలు వేసి మంచిగా దూరగా వేయించుకోవాలి. సేమ్ ఇదే రిపీట్ చేస్తూ మనం ఎంత క్వాంటిటీ అయితే మిక్స్ చేసుకున్నామో చికెన్ అంతా మంచిగా ఫ్రై చేసి సర్వ్ చేసుకుంటే ఎంతో నచ్చితే ప్లీజ్ లైక్, షేర్, కామెంట్. థ్యాంక్ యూ ఫర్ వాచింగ్. రెడీ అవుతుంది, ఒకసారి మీరు కూడా ట్రై చేయండి.